아, 된다. 저는 오메기 쪽으로 내려가요? 오메기 쪽으로 가는 거는 직진. 여기서 직진. 이쪽으로 처음 오세요? 네. 이쪽으로 처음 와요? 처음. 우리 도초래 무섭다. 이런 길이 어딨어, 진짜. 복이지. 사랑만보다 실한 건 없을까. 물꼬리 많이 막혀. 그거 메꿔놨네.
내기. 여기 잘라 먹어야죠. 여기 이 나무가 안 돼. 돼? 형 바로 올라가요 또. 그 샵은 어디로 가요, 형? 그래, 나이스. 그렇게 집에서 해야죠, 그거를. 이거 테이프 쳐놓으니까 무슨 코스 같다. 네? 가자. 아우, 냄새 너무 좋아. 형, 돌 자갈 조심. 야, 아무도 없어. 나이스인데, 했네? 이거지. 이게 주능선이지. 이게 주능선이죠, 형님. 오, 뿌리베이스.
소리야. 아. 우후. 일로. 와. 와. 우와, 미끄럽다. 잉? 우와. 오, 가세요. 그냥 그쪽으로 가요? 이야, 역시 낚시형. 오늘만 사시는 형님. 와. 우리 때문에 그다음에 할 수가 없어. 어우. 아! 아우, 씨. 아! 아우, 씨. 아우. 아우. 저거 받고 정신 못 차리네.
멍들었겠다. 형 이거 봐요. 여기 부딪혀가지고. 씨, 멍들었을 것 같아. 아휴, 저런 것도 못 뛰어넘어. 씨, 나무. 아. 아, 끝났네, 네. 후. 뭐 했는데 가? 저 형, 저기. 낮에 잠을 잔다? 아니, 저기. 예, 오늘 쉬고. 저 형 운수업 하잖아요, 운수업. 예, 화물. 가다, 일로. 야, 여기 다 공사 완공된 건가? 야, 수목원. 멋있네.